알쏭달쏭 엄마를 찾아라. 팔랑팔랑 나비가 날아왔어요. 아기 원숭이야, 힘내. 내가 엄마를 찾아줄게. 너희 엄마는 어떻게 생겼니? 우리 엄마는 아주 커. 나보다 훨씬 커. 너보다 크다고? 그럼 너희 엄마는 저기 있어. 나비야, 코끼리잖아. 우리 엄마는 몸이 저렇게 크지 않아. 뾰족하고 기다란 이빨도 없고 다리도 굵고 뭉툭하지 않아. 하지만 나무를 돌돌 감을 수 있는 꼬리가 있어. 꼬리로 나무를 감는다고? 아기 원숭이야, 너희 엄마는 저기 있어. 나비야, 뱀이잖아. 우리 엄마는 쉑쉑 소리내며 기어다니지 않아. 새알이 담긴 둥지를 꼬리로 감지도 않아. 우리 엄마는 나처럼 다리가 있어. 다리가 있단 말이지? 아기 원숭이야, 너희 엄마는 저기 있어. 나비야, 거미잖아. 우리 엄마는 몸통이 새까맣지도 통통하지도 않아. 다리도 많지 않고 게다가 파리는 먹지 않아. 우리 엄마는 높은 나무 꼭대기에서 살아. 나무 꼭대기에 산다고? 아기 원숭이야, 너희 엄마는 저 위에 있어. 나비야, 앵무새잖아. 우리 엄마는 부리도 없고 짹짹 울지도 않아. 갈고리 발톱이나 날개도 없어. 우리 엄마는 팔짝팔짝 뛰어다녀. 팔짝팔짝 뛰어다닌다고? 너희 엄마는 저 아래에 있어. 어? 개구리잖아. 나비야, 나비야, 내 말 좀 들어봐. 우리 엄마는 초록색도 아니고 개굴개굴 울지 않아. 우리 엄마는 갈색 털이 있어. 갈색 털이라고? 이제 알겠다. 너희 엄마는 저기 있어. 나비야, 박쥐잖아. 우리 엄마는 깜깜한 밤에만 다니지 않아. 그리고 우리 엄마는 날개가 없다고 했잖니. 저렇게 작지도 않다고. 작지 않다고? 아기 원숭이야, 날 따라와. 이번엔 틀림없어. 또 코끼리잖아. 나비야, 나비야, 잘 봐. 나랑 코끼리는 닮지 않았어. 난 우리 엄마를 닮았다고. 그래? 난 몰랐지. 내 아기들은 날 닮지 않았거든. 내가 엄마를 닮았다면 너희 엄마는 저기 있어.
아가야, 어디 갔었니? 아빠랑 엄마한테 가자.